যারা আমরারে নাওয়াইয়া ধোয়াইয়া, যারা আমরারে কয়বর পর্যন্ত নেয়, এরার কুনু খোঁজ খবর আমরা রাখি না যখন আমরা একটা পরিবেশ পাইলাই। আমি এরার গেছ থাকিও শিক্ষা নিছি যে না, যতদিন বাঁচিয়া থাকমু, যেরা আমরারে নাওয়াই ধোয়াইয়া আমরারে কয়বর পর্যন্ত, আমারে কয়বর পর্যন্ত পৌঁছাইবো, আমি এরারে লইয়া বসবাস করতাম অইবো, এরার সুখে দুঃখে থাকতাম অইবো, তারা আমার সুখে দুঃখে থাকবো, যার কারণে তারাও আমারে মায়া করে না, আমিও তারার মায়াত থাকতাম চাই আর কি। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মোশাররফ, আপনারার কটাই মিয়া। আশা করি আপনারা ভালা আছইন, আমিও ভালা আছি। সবতার বাদে অইছে গিয়া সিলেটি চ্যানেল, এই পেজর এডমিন যে বা যারা আছইন, যেখান থাকিও আমারে সহযোগিতা করিয়া আমার দর্শক অকলর লগে প্রায় সময় দুই চাইরটা কথা মাতার বা কিছু কথা আদান প্রদানর সুযোগ সুবিধা করিয়া দেইন। আসলে আমি সিলেটি চ্যানেলর এডমিন যারা আছইন, সবর গেছে চিরকৃতজ্ঞ, চিরঋণী, বিশেষ করি এই চ্যানেলটার মাঝে। যাই হোক, আসলে আমি একজন মানুষ। আল্লার রসুলে কইছইন যে আমরা মানুষ হিসাবে মানুষর লগে সঙ্গবদ্ধ অইয়া চলতাম। আর এই মানুষ হিসাবে মানুষর লগে সঙ্গবদ্ধ অইয়া চলতে অইলে সুমানুষ দেখিয়া আমরা চলতাম, যে মানুষ দিয়া মানুষর কল্যাণ অয়, এই মানুষ অকলর লগে চলতাম। তা আমরা চেষ্টা করি সব সময় যে প্রতিদিন অইলেও একজন ভালা মানষর লগে যেন আমার পরিচয়টা অউক। কারণ ভালা মানষর লগে যদি আমরা থাকি, তাহলে অবশ্যই ভালা কিচ্ছু শিখমু। আর ভালা কিচ্ছু শিখলে নিজর ফ্যামিলিরে ভালা কিচ্ছু দিতাম পারমু, নিজর সমাজরে ভালা কিচ্ছু দিতাম পারমু, নিজর ভাই ভাতিজা যে বা যারা আছইন, এরারে ভালা হয়তো শিক্ষা দেওয়া সম্ভব। এর লাগি অইলো গিয়া আমরা সব সময় ভালা মানুষর লগে চলতাম, ভালা একটা সমাজর লগে চলতাম। তাহলে ওই যে কইলা সাধারণ মানুষর লগে আমার মিল, আমি তো সাধারণ মানুষ। আমরা সব সময় যদি মনটারে সাধারণ রাখি, তাহলে সাধারণ মানুষর লগে চলাটা সম্ভব। আর যদি আমরা নিজে নিজরে অসাধারণ করিলাই, তখনই কিন্তু একটা ফাটল ধরিলায়। এই যে মানুষগুলার লগে আমি চলাফিরা করি, আমি সব সময় চাই যে এরার লগে চলতাম। কারণ আপনে শিক্ষা নিতা কই থাকি? সমাজ থাকিয়া। আপনে শিক্ষা নিতা বিভিন্ন অসঙ্গতি থাকিয়া। আমরা প্রায় সময় দেখি অনেক সেলিব্রিটি অকল আছইন, হয়তো ব্যবসায়ীর দিকে celebrity, VIP, CIP থাকইন, বা রাজনীতির দিক দিয়া সেলিব্রিটি, বা আমরার সংস্কৃতি অঙ্গন থাকিও সেলিব্রিটি, যে কুনু সেলিব্রিটি অইন না কেনে, মরবার সময় কিন্তু ঠিকউ এলাকাত যায় বা লাশটা পর্যন্ত যায়। অথচ যারা আমরারে নাওয়াইয়া ধোয়াইয়া, যারা আমরারে কয়বর পর্যন্ত নেয়, এরার কুনু খোঁজ খবর আমরা রাখি না যখন আমরা একটা পরিবেশ পাইলাই। আমি এরার গেছ থাকিও শিক্ষা নিছি যে না, যতদিন বাঁচিয়া থাকমু, যেরা আমরারে নাওয়াই ধোয়াইয়া আমরারে কয়বর পর্যন্ত, আমারে কয়বর পর্যন্ত পৌঁছাইবো, আমি এরারে লইয়া বসবাস করতাম অইবো, এরার সুখে দুঃখে থাকতাম অইবো, তারা আমার সুখে দুঃখে থাকবো, যার কারণে তারাও আমারে মায়া করে না, আমিও তারার মায়াত থাকতাম চাই আর কি। একটা জিনিস আমি আপনারারে কইমু, বিশেষ করি আমার দক্ষিণ সুরমা এলাকাবাসীরে, যে আমি শিল্পী মানুষ, আমি পলিটিক্সও বুঝি না, কারণ পলিটিক্স অইলো গিয়া আরেকটা বিষয়। আমি শিল্পী মানুষ, আমার মন অন্য লাখান। আমরা আসলে সমাজরে দেওয়া শিখছি। হয়তো অখন ইউটিউবে আমরারে কিছু পয়সা দের বিধায় আমরা পয়সা, নাইলে আস্তাটা জীবন এই নাটক, নাটক, নাটক করিয়াও প্রায় এই 23 বছর কাটাইলাইছি নাটক জগতো। আর আপনারারে চাইরাম 5টা বছর আপনারারে লইয়া, দক্ষিণ সুরমা উপজেলা লইয়া। আশা করি আপনারা মনে হয় আমারে ভোট দিলে ঠগা খাইতা নায়। একবার দেখইন না, আমি তো শিল্পী মানুষ, আপনারার একটা ভোট নিমু, আপনারার তো সম্পদ নিরাম না। একটা বার যদি আপনারা ভোট দিয়া আমারে জয়যুক্ত করইন, তা আমি একটা বার সার্ভিস দিয়া দেখাইয়া যাই যে আসলে জনপ্রতিনিধি অইলে কি ধরনের মানুষরে সার্ভিস দিলে মানুষ খুশি থাকে, ওটা তা বুঝানির লাগি। আমার আসলে আর কুনু স্বার্থ সিদ্ধি কিচ্ছু নাই। আর দক্ষিণ সুরমার বাইরা যে বা যারা আছইন, আমি জানি আমারে প্রবাস থাকিয়া এবং সিলেটর বাইরা, সিলেটর বিভিন্ন এলাকা থাকিয়া আমারে যথেষ্ট মায়া করইন। আমি আপনারার গেছে একটা অনুরোধ করমু, নির্বাচন আইও, নির্বাচনর সময় আমি ফিল্ডো থাকমু, হয়তো আপনারার সামনে যাইতাম পারতাম নায়। অন্তত পক্ষে আমারে যদি আপনারা ভালা পাইন, ভালা মানুষ মনো করইন, যে এলাকার উন্নয়ন অইবো মনো করইন, তাহলে আপনে একটা ফোন দিয়াও আপনার আত্মীয় স্বজনরে দক্ষিণ সুরমায় যদি থাকিয়া থাকইন, তে কইবা বুলে, "কটাই মিয়ারে একটা ভোট দিলে, একটা ভোট উঠতো।" জীবনে তো আপনারার গেছে কিচ্ছু চাইছি না, 23 বছর খালি আপনারারে সার্ভিস দিয়া নাটক বানাইয়া গেছি। একটা ভোট চাওয়াত আইমু আপনারার দরজায় দরজায়, আপনারা আমারে ভোট দিয়া জয়যুক্ত করবা। আর দেখবানে শরম পাইতা নায়, আমি শিল্পী মানুষ, আপনারার গেছে কইয়া গেলাম, আপনারা আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।